কিতা যে মাতো বুঝছো নি তুমি? ফান অয় না। আমি তো বাড়িত কিতা করি বুঝছো নি? সোফার উপরে জুতা উতা সুদ্ধা পাও সুদ্ধা হুতি। ইনো তো তোমার বাপর বাড়িত তো সোফা নাই। বেডেন সিট পাও তুলছি, অসুবিধা কিতা? জুতাও তো তুলছি না। পাও নামাইতে কেনে, ইখান তুমি বুঝো না? তুমি আসলে কিতা পরিবেশ চিনো না নি? অলা মাইনষে বয় নি? দূর, কি চিল্লাচিল্লি লাগাইলায় পরিবেশ, পরিবেশ। হুনো, পরিবেশ পরিস্থিতি সমাজ, ইতা আমি পড়ছি উঠছি না। ইতা আমার লাগি অইতো না, বুঝছো নি? আমি যখন আমার বাড়িত বই, সোফার উপরে জুতা সহ তুলিয়া বই, ইনো তো তোমার বাপর বাড়ি সোফা নাই, বেডেন সিট পাও তুলছি, এরপরেও জুতা তুলছি না। কিতা? এরে হুনো, ইখান তোমার বাপর বাড়ি না, আমার বাপর বাড়ি, মানে অইছে গি তোমার হউর বাড়ি। ফালাও! কোন জাগাত কিলান বওয়া লাগে, ইখানও চিনো না। পদে পদে তোমার লাগি শরম পাওয়া লাগে আমার। ওই, বাপর বাড়ি লইয়া আইছলায়। আইয়া হুদ্দা কামানি দিছো আমারে, বুঝছো নি? হুদ্দা কামানি দিয়া, অউ যে উঠতে বইতে একটা অত্যাচার কররায় আমার লগে, বুঝছো নি? আমি বাড়িত যাই না, খালি কাম কাজর ডরে। বাড়িত গেলে তো মাইজিয়ে কইবা, "ও পুত, যাওগি কামো, ও পুত, যাওগি কামো।" অইলে আমার তো কামলা শরীর নাই, কামলা মন নাই। আমার শরীরে চায় খালি আরাম। ওই, ওই, বইতাম, অখান স্বীকার করো, তুমি যে ফার্মর মুরগি, তোমারে যে 100 বার কইছিলাম মশামাছি লইয়া বইতায় না, আখতা যেছে দেখলে আমার শরমটা যে পাওয়া লাগে, আর অনো ফালাও ফিক, হনো ফালাও ফিক, তুমি আসলে একটা ফেরত। ফেরত অইবো না। বাদে দুই দিবায়, তুমি ফেরতর বউ ফেরত নিয়ে। কি খানিটা দিলা? দেখলে তা মা। তুমি অনো নি বেটা, নি? বিয়াইনে অউ সময় ফোন দেরা, তুমি বুলে ফোন ধরো না। কিতা? এরে, তোমার আম্মায় ফোন দিলে তুমি ফোন ধরো না কেনে? ফোন ধরিয়া কিতা করতাম? ও আম্মা, তান ফোন ধরিয়া কিতা? আপনার ফোনো লাইট জ্বলে না, আম্মা। ওই, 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 আর হুনো রে বাবা, বিয়াইনে কইছইন, তুমি আইজকু যে মনো যাইতায় গিয়া। ও তো গো আম্মা, ওটার লাগি ফোন ধরি না। ও ফোন ধরলে কইবা, "ও পুত, আক্কেল আলী রে, মাইজি বাড়িত একলা রে পুত, তুমি আইও, মাইজির প্রাণে কান্দের তোমার লাগি। আর আমারে নিয়াও গো আম্মা, কামো লাগাই দিবা, বুঝছো নি?" ওটার লাগি ফোন ধরলাম না। ও বেটা, বাড়ির কাম কাজ তুমি করতায় না, তে কে করতো রে বাবা, কও চাই নি? আস্তে একটা কামচুর। এরে, তুমি আমারে কামচুর কইও না। আমি কামচুর নায়, ওই যে আমার তো আরামপ্রিয় শরীর নায় নি। জানি একটু আরাম চাই, অখান তা কুন্তা নায়। আর ওই যে মাইজি ঘন ঘন ফোন দিরা, কেনে ওটা ফোন দেওয়ার দরকার কিতা? হউর বাড়ি আইছি, সাতটা দিন একটু আরামে থাকি না কেনে? সাতটা দিন, আটটা দিন গেলে নাইলে ফোন দিতা। যে আওয়া মাত্র ফোন আরম্ভ করছে না, "আইও রে পুত, আইও রে পুত, আইও রে পুত।" অখন হুনো রে বাবা, আমার বাড়িত তুমি 7 দিন নায় বেটা, যুদি 7 বছরও থাকো, তে তো কুনু সমস্যা নাই, হি? অখন রে বাবা, তুমার মায়ে মনো করবা যে তুমি আমার অনো আইছো, মনো কয় ফুসলাই ফুসলাইয়া তুমারে রাখিলাইছি। আরো হাত বদনামে পাইবো বেটা, বুঝছো নি? যাও গিয়া, আবার কয়েকদিন বাদে আইও রে পুত, সমস্যা কিতা বেটা, হি? অখন থাকছো 4-5 দিন, এক মাস বাদে আইয়া আরো 4-5 দিন থাকবায় নে, সমস্যা নাই রে পুত। আপনে ঠিকউ কইছইন গো আম্মা। যুদি অখন বাড়িত না যাই, বুঝছইন নি, তে আম্মায় ফোন দি দি অনো আইবা। আইয়া তো আমার কানো ধরি লইয়া যাইবা। ই শরম পাওয়া থাকি যাইমুগি। আসো মানে, আসিও না। ওই যে আম্মা, ওই যে আজকে মাদানে নানি একটা তরকারি রানছিলা, ইস, খাইয়া গো আম্মা, আমার জিভটাত লাগি রইছে, বুঝছইন নি? বারবার খালি আপনার আতর তরকারি খাবার আমার ইচ্ছা অয়। ও বেটা, তে আবার চাইরটা না খাইয়া যাইবায় গি? কইরাম আম্মা, যুদি যাইগি আরে, বুঝছইন নি? তো যেগুন তরকারি রইবো না নি, অগুনটা আমারে গরম করিয়া, বুঝছইন নি, টিফিনো দিলাইন যেন আমি, যুদি আমার পেটো ভুক রাস্তাত লাগে, রাস্তাত খাইমু, নাইলে বাড়িত নিয়া খাইমু। আইচ্ছা রে বাবা, তরকারি যুদি তুমার এত মজা লাগছে, তে দিমুনে রে পুত, টিফিনো করিয়া দিমুনে, লগে ভাতও চাইরটা দিমুনে বেটা। হুদা তরকারি কিতা রাস্তাত খাইবায় নি, কও চাই? শেষরা, শেষরা, মান সম্মান আবার মারিলিলো। গাইলিরা মনে মনে শেষরা। গাইলিয়া কুনু লাভ নাই। গাইলিয়াও, ইতা হউর বাড়ি আইলে যুদি একটু একটু না করে, বুঝছো নি, হউরে ভালা পাইতা নায়। হউর বাড়ি একটু শেষরামি করা লাগে। আম্মা, আর আমার কথা কইতাম আছলাম। গুসা না করলে। কও রে বাবা। ও বারে দেখছি, বুঝছইন নি, লাকড়ি রাখা আপনারা। আপনার তো গ্যাসর চুলা, লাকড়ি দরকার লাগে না। কইরাম কিতা জানইন নি? অগুইনটা যুদি আমারে একটা ঠেলা দিয়া দিলাইতা, বুঝছইন নি? আমরা তো লাকড়ির চুলা, বুঝছইন নি? না, লাকড়ি খুব সংকট। আপনার ফুড়িও তো গিয়া রানতো না নি। খুব ভালা অইলো নে আম্মা। কিতা কইন? বুঝলাম না, তুমি লাকড়ি নিতায়, আম্মা দিতা কেনে? আম্মায় যুদি ভ্যান ভাড়া দিয়া দেইন না নি, তে তো মানষে, আমার এলাকার মানষে কিতা কইবা? আক্কেল আলী হউর বাড়ি থাকি এক ভ্যান লাকড়ি আইছে, আর আমি যুদি টেকা দেই, আম্মায় কিতা মাইন্ড করতা না নি? আইচ্ছা রে বাবা, এক বেন লাকড়ি যদি তোমার দরকার লাগে, নিবায় নে রে বাবা। যাও, কিছু দিলে লগে করে লইয়া যাইবায়। জি আম্মা, ও, খুশি অইছি, তে যাইমুগি। আর আরখান কাম করবা। ও, আপনারার দক্ষিণ ধারো যে কফল গাছ, ওগুন দেখছি পাকনা তিনটা কফল। ওর থাকি দুইটা কফল যদি দিলাইন নানি, তে ওগুনতা ভালা অইলো নে। আম্মারে গিয়া কইতা পারলাম নে, আমি আমার হউর বাড়ি থাকি কফল লই আইছি। আচ্ছা রে বাবা, আমার বাড়িত আর কিতা কিতা তোমার পছন্দর আছে, তুমি যাওয়ার সময় বস্তা ভরিয়া লইয়া যাইও রে। জি আচ্ছা, জি আচ্ছা। খুশি অইলাম। আম্মা, আরেকটা কথা, ওই যে, আপনে তো আশা করছলা মানে আমি 10-15 দিন থাকমু। ফিরিলে তো মাছ মাংস আছে নানি, আমার লাগি তো আনিয়া মাছ মাংস আছে নানি আম্মা। কইরাম কিতা জানইন, আপনার যদি খুব মানে আমারে খাওয়াইবার ইচ্ছা থাকে, তে রান্ধি লউক্কা, একবার রান্ধি লউক্কা, খাইয়া যাইমুগি। আচ্ছা রে, আচ্ছা, সমস্যা নাই রে। ও বেটা, তুমি তো যাইতায় গি ভাই বেটা, অখন খালি এত মাছ তরকারি তুমি খাইবায় কিলান? তে আম্মা এক কাম করউক্কা, বুঝছইন নি? হাছাউ কইছইন, অগুন রানলে তো আমি অখনো খাইতাম পারতাম নায়। আমার মাথাত ভালা এক বুদ্ধি আইছে। অগুন ফ্রিজ থাকি বার করিয়া, বুঝছইন নি, ছোটো মোটো এক বস্তাত ভরিয়া দিলাউক্কা, আমি বাড়িত লইয়া যাইগি। কিতা কও তুমি? হ্যাঁ? ভালা অইবো না নি? মুখখান আর বন্ধ করো। হউর বাড়ি থাকি যদি অতা অতা না নেও নানি, তে মায়া মহব্বত বাড়ে না। হরির গেছ থাকি নিতায়, হউরর গেছ থাকি নিতায়, খালার গেছ থাকি নিতায়, হালির গেছ থাকি নিতায়, জেঠালির গেছ থাকি নিতায়, তাইলে মায়া থাকে। মনো মায়া বাড়াইবার লাগি ইতা নেওয়া লাগে। ঠিক কইছি না নি আম্মা? আমার হউরেও তো গিয়া কইলা আনছইন না নি, পয়লা পয়লা আপনারার বাড়ি থাকি, মানে আমার নানি হরির গেছ থাকি। না রে বাবা, তোমার হউরে আমার বাপর বাড়ি থাকি একটা বেতাও আনছইন না বেটা। ইয়া আল্লাহ, ইয়া আল্লাহ। আব্বায় তো ইখান ঠিক করছইন না, ঠগা খাইছইন। মায়া মহব্বতটা বাড়ে, বুঝছইন নি আম্মা? অইছে রে বাবা, বুঝছি। আর বুঝানি লাগে না। এরে, তোমার কিতা হায়া শরম লাজ লজ্জা বলতে কিচ্ছু নাই নি? কেনে, কিতা করছি? অতদিন হুনিয়া আইছি, ফুরিন্তে বাপর বাড়িত আইবার সময় হউর বাড়ি থাকি জিনিসপত্র লইয়া আয়। তুমি দেখি উল্টা দামান যাইরায়, হউর বাড়ি থাকি গাট্টি গুট্টি যা আছে কইয়া কইয়া দেয়। ইয়াল্লা, ইয়াল্লা, তোমার মতো ছেছরা আমি জীবনেও দেখছি না। আল্লাহ মাবুদ রে, তোরা ভুল বুঝিল তুমি। আমি তো ইতা আর নেওয়ার লাগি কইরাম না। মায়া বাড়াইবার লাগি। ও, ইতা হউর বাড়ি থাকি নিলে ইতা মায়া বাড়ে, ইতা মহব্বত থাকে। ইয়াল্লা, ইতা তো আগে আগে। ইতা তো আমরার গাঁওর নিয়ম অলা, বুঝছো নি? হউর বাড়ি থাকি নিতায়। ওবা, কামাল ভাই, যে আজকে যে বিচারো একটা যে রায় দিলাম, তুমি কিতা কও? ওই যে পাঁচগাঁওর সব পঞ্চায়েত দল অইছলা, বিলের ব্যাপারে যে মাতামাতি অইলো, ডাক আইতো, তোমার মতামত কিতা কও চাই? আমি যে কথা কইলাম, কথা ঠিক কইছি? না রে বা হিরণ ভাই, আমি তো চাইছলাম ডাক আজকেউ দিলাইতাম, তুমি না আমারে আটকাইলিলায়। ও হুনো বা শরবত আলী ভাই, আইজও বুলে ডাকিলিতো বিল, অতা একটা কথা অইলো নি? বিল ডাকতে অইলে বা কামাল ভাই, ইনো ভাই পঞ্চায়েত বইয়া একটা তো সিস্টেমে গিয়া ডাকতে অইবা, তুমি আন্দু ডাকিলিবায় কিলা? ইখান অবশ্য ঠিক কইছইন, বিল তো আর ছোট মোটো ব্যাপার ছোট মোটো নায়, ঠিক আছে ব্যাপার তো। নায়, বিল নিতে অইলে বুঝিয়া হুনিয়া নিতে অইবো। বুঝিয়া হুনিয়া নিতে অইবো। ও বা হিরণ ভাই, বেশি বুঝাবুঝিত লাগলে এলাকাত ঘরে ঘরে লন্ডনি, টেকা পয়সার অভাব নাই, বাদে বা কে ডাকিয়া নিছে গি। হ্যাঁ, ইতা উলিত নি ডাকিয়া নিতো গি। ডেট ফালাইলাম কিতার লাগি তুমি বুঝছো না নি? সবে জানাজানি অউক, সবে জানাজানি অইলে সবে ডাকবো, তখন দেখা যাইবো কে ডাকিয়া নিতো পারে। হিরণ ভাইর উপরেদি কে নিতো গি বিল? কে নিতো গি? কুনতা বুঝছো না নি? তফুর আলীয়ে যে তেরা তেরা মাতলো, নিজর কানে কিতা কুনতা হুনছো না নি? ও হিরণ ভাই, ইখান তো ঠিক কথা। হে তো চার, হে একলা খাইলিতো। ওই যে মাত মাতলা রে বা শরবত আলী ভাই, হে একলা খাইলিবো কিলা? ইনো কিতা পঞ্চায়েত আছে না নি? পঞ্চায়েতে তো ডাকিয়া নিতে অইবো। আর ডাকিয়া নিতে অইলে আমার সামনে ডাকবার তার ক্ষমতা আছে নি? ইখান অবশ্য ঠিক কইছো হিরণ ভাই, কারণ বেশিরভাগ পঞ্চায়েতর মানুষ তোমার লগে। হয়, হয়। ডরাইরাম অউ কারণে, বিল কিন্তু আমরার নেওয়াউ লাগবো, বিলো কিন্তু অনেক মাছ আছে। হ্যাঁ, মাছ তো আছে, ইখান জানি বা আমি। আর ই বিলো তো সব সময় মাছ অয়। আর ইবার তো পানি অইছে, ফিশারির মাছ টাছ আরো বাড়াই গেছে, মানষর বিলো গিয়া সব জমা অইছে। কিন্তু বিল যে খালি খাইতায় খাইতায়, ইখানো বউত মেশকগাদ আছে, একটু চিন্তা করতে দেও আমারে, ও ভাই, বুঝছো? হিরণ ভাই, তুমি যেছাতাও করো, বিল যাতে আতছাড়া করি না, চলো, বাঁচি যাই। না, বিল আতছাড়া অইতো না, ইখান তুমি চিন্তাও করিও না, বিল আমার আততন যাইবো, তুমি ইতা কিতা বুঝো? আচ্ছা, ও চাই, তোমারে বারে বারে কইলাম একটা রিস্কা ডাকিয়া আনো, আনিয়া পরে ওগু রিস্কাত করিয়া লইয়া যাও। আর কান্দো করিয়া লইয়া যাও, তোমার শরম করে না? রিস্কার কিতা দরকার? ও যে, এগুলো কান্দো করিয়া যাইমু গি খালি তো। আর ভ্যান তো পিছে পিছে, আর কোনো সমস্যা নাই। তুমি ইতা বারে বারে না, ঘরো যাও, ঘরো যাও। যাও, ঘরো যাও। যাইরাম, তুমি আগ বাড়ো। আচ্ছা। গিয়া ফোন দিও। ফোন দিবা, আমি 2-3 দিন পরে আইমু, হ্যাঁ? এরে, টিফিন খুলিয়া রাস্তাত খাওয়াত লাগিও না। না, না, বাড়িত গিয়া খাইবো রে। আমি পরর দিন আইমু, পরর দিন। আচ্ছা, আইও। বাড়িত গিয়া ফোন দিও। আচ্ছা। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা, ই বস্তা উস্তা লগে কুনতা বুঝলাম না, বস্তার মাঝে কিতা? আব্বা, ও আম্মায় যে ফ্রিজে, আমি যে 15 দিন থাকমু মনে করলা না নি আম্মায়, ফ্রিজে মাছ মাংস রাখলা। হ্যাঁ। অগুইন আম্মায় বস্তাত ভরি লাইছইন, বাড়িত নিয়া খাইমু। ওটার লাগি বস্তার কইছইন যে মাটিত ফালাইতাম না, কান্দো লইয়া যাইতাম, ও কান্দো লইয়া যাইতাম। ও বেটা, দামান বেটা, ই কিতা করলা রে? আমি কুনতা বুঝছি না। ও যে ফ্রিজের ওটা কান্দো মাঝে লইছো, কান্দো লইয়া আইর, একটা রিস্কা দি লইয়া গেলে তো অইলো নে। অসুবিধা কিতা আছিল কও চাই রিস্কা দি গেলে? অয়, ইখান তো ঠিক। ইরন ভাই অইলে আমরার গ্রামর মাঝে একজন সম্মানী মানুষ। আর তান দামান অইয়া যদি তুমি ওটা কান্দো লইয়া যাও, কিলা দেখায় বিষয়টা? ইরন ভাইর দামান ইলা গেলে মানষে লইয়া টিটকারি করবো। টিটকারি মানষে কিতা করতা? টিটকারি তো আপনারা আরম্ভ করিছইন। ইয়ে, আব্বা, কিতা কইলা রিস্কা দি লইয়া যাইতাম? কুনু সমস্যা নাই, রিস্কা যাইমুগি। ইয়ে করউক্কা, রিস্কা ভাড়াটা আব্বা একটু দিলাউক্কা। হায় রে বাবা রে, রিস্কায় যাইতায়, রিস্কা ভাড়াটাও আমি দিতাম। কিতা বেটা, তুমার গেছে রিস্কা ভাড়াও নাই নি? ও কিতা কইন আব্বা, আমি আপনার দামান, রিস্কা ভাড়া আমার গেছে কেনে থাকতো না, অবশ্যই আছে। কিন্তু আব্বা, আমি যদি আমার পকেট থাকি বার করি রিস্কা ভাড়াটা দেই না নি, আপনে মাইন্ড করিলিবা না নি? হউরর সামনে দামান্দে পকেট থাকি রিস্কা ভাড়া বার করিলাম। বাপ রে বাপ, কি জাত বেশরম দামান। বেশরম দামান। রিস্কা ভাড়া। ধরো রে বাবা, ও রিস্কা দি লইয়া যাও, তুমি ইলা কান্দো করি লইয়া যাইও না। ইয়া, আব্বা, হ্যাঁ? খালি রিস্কা ভাড়া দিলা নি, ভ্যান ভাড়া দিতা নায় নি? ভ্যান ভাড়া, ভ্যান ভাড়া কিতার লাগি? ও, আপনারার বাড়ি থাকি লাকড়ি নি নিরাম, ও ভ্যান, যে ভ্যানে যাইবো, ও ভ্যানর ভাড়া দিতা না নি আপনারা? ভ্যান ভাড়াও আমি দিতাম নি? দিলাউক্কা, ও, যেহেতু দিরা, হকলটাও দিলা। অইবো না নি? জি, অইবো। আর ঘটনা অইলো কিতা জানো নি আব্বা? লাকড়িগুন ইনো থাকতে থাকতে নষ্ট অই যার। ও আমি কইলাম যে নষ্ট অইতো কেনে, একটা কামো লাগাই। ও আম্মারে কইলাম যে, "আম্মা, এখান ভ্যান ডাকিয়া, অগুনটা ভ্যানো তুলিয়া দিলাউক্কা।" আম্মায় ভ্যানো তুলিয়া দিরা, আর আপনে লইলা ভাড়া। আচ্ছা বা দামান বেটা, বুঝলাম। আচ্ছা, হউর বাড়িত কিতা লাকড়ি নেওয়া লাগে নি? লাকড়ি কিতা তুমার বাড়িত নাই নি? চাচা, ওটা কিতা, কিতা কইন? থাকতো না কেনে? আছে। অইলে হউর বাড়ির লাকড়ি, একটা কথা আছে জানি, হউর বাড়ির জিনিস, ইগুর দাম একটু বেশি। আর ইগুন তো নষ্ট অই যার ইনো পড়িয়া, ও কামো লাগাইরাম নিয়া। বাপ রে বাপ, তুমার লাখান দামান আমরার ই এলাকাত একটাও নাই। এখন দেখি হউর বাড়ির লাকড়ি তুমার উন্দালো নিয়া জ্বালাইতায়। জি অয়, জি অয় চাচা হউর। হউর বাড়ির লাকড়ি বুঝছো নি, চুলাত হারাইলে এক জ্বলা যে জ্বলে বুঝছো নি, দাউ দাউ, দাউ দাউ ই আগুন জ্বলে বুঝছো নি। আর ওই যে বাঁশ, বাঁশ যখন চুলাত হারাই, হউর বাড়ির বাঁশ যখন চুলাত হারাই, তখন বেট বেটি, বেট বেটি, বেট বেটি শব্দ থাকিয়া বুঝছো নি, ফুটে আর জ্বলে, বুঝছো নি? আপনে ইতা বুঝতা কিলা? আপনে কিতা আপনার হউর বাড়ি থাকি আনিয়া জ্বালাইছলা নি? জ্বালাইলে না বুঝতা। আচ্ছা রে বাবা, তুমি নিয়া লাকড়ি জ্বালাও, নিয়া আর বেট বেটি ডাকাও, কুনু অসুবিধা নাই। যাওগি অখন। তে আচ্ছা, আর কিতা নিছো? আর বেশি কুন্তা নায় আব্বা, ও ফাকনা কফল নিছি দুইটা, আর এক তিন আলি মুলা। আচ্ছা, আচ্ছা রে বাবা, তে যাও, যাওগি লইয়া যাও। আব্বা, ইয়ো, ও, টেকাগুন আতো রাখউক একবার। সালামটা করিলাম আপনারে। আচ্ছা, আচ্ছা রে বাবা, আচ্ছা। আরো 20টা টেকা দিবা নি আব্বা, ওই যে ফান আনছি না বুলিয়া, রাস্তাত ফান খাইলাম অনে, দুইটা ফান খাইলাম অনে। হায় রে, ফানের পয়সা আমি দিতাম নি বেটা, ফানের পয়সা তুমি ওখান দিলাউক্কা, 100 টেকা ওখান দিলাউক্কা, ওখান দিলাউক্কা। কারণ 3-4 দিন তো বাড়িত থাকমু না নি, আপনারে তো আর পাইতাম নায়, আপনারে না পাইলে আমি কার গেছ থাকি খুঁজিয়া নিমু ফানর পয়সা? আচ্ছা রে বাবা, যাওগি। যাই গি আব্বা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম। বাপ রে বাপ, এক দামান পাইছলা ইরন ভাই, টাসকা লাগাই দিলো। টাসকা লাগাই দিলো কিতা? কিতা কইতাম, নিজে দামান, অখন যদি নিজে কই তাইলে তো নিজের উপরেও পড়বো, তাও আর কইতাম নায়, বুঝছো নি? চেঁচড়া শুনছো না নাম, চেঁচড়া কিতা কই, এর চেয়ে আরো বড় কিছু অইলেও ঠিক আছে আমার দামানি। চেঁচড়া, চেঁচড়া। ওই, আচ্ছা, চলো আমরা যাই। আরে, হ্যাঁ, কও। ইনো কিতা করো? ও তো, ইটা মনে হয় তেরা অই গেছে কিনা। এরে হুনো, কও। আব্বায় ফোন দিছইন, তুমি আর আমি যাইতাম। কই যাইতায়? কুনানো আবার? আমার বাপর বাড়ি, তুমার হউর বাড়ি যাইতায়। হউর বাড়ি যাইতাম? আমি যাইতাম, অইতাম পারতাম না। তুমি গেলে যাও। ই কি জাত মাত? আমি একলা যাইতাম কেনে? আমি যেবলা কই আমার বাপর বাড়ি যাইতাম, অউ সময়ও তুমি না করো। তুমার সমস্যাটা কিতা? ন, হউর বাড়িত ঘন ঘন গেলে মান ইজ্জত থাকে না। ওরে আমার মান ইজ্জত আলা রে। এরে, তুমি কুনদিন আমারে লইয়া ঘন ঘন গেছলায়? আরো তো মানুষ দামান অকল যায় হউর বাড়ি। তুমি তো বেশি যাও না। কুনদিন গেছলায় মনো আছে নি আমারে লইয়া? মনো থাকতো না কেনে? ও তো গত বছর মনে হয় গেছলাম আর কি। গত বছর গেছলায়, এর ভিতরে আর যাওয়া অইছে না। ইটারে কিতা ঘন ঘন যাওয়া কয় নি? ইতা তুমি বুঝতায় না, আমি তো কইলাম, তুমার যুদি যাওয়ার ইচ্ছা থাকে, তে তুমি যাও, আমার কুনু সমস্যা নাই। হুনো, আমার বাড়িত কাম আছে। আমারে অত কাম দেখাইও না, তুমি যাইবায় কি না হখান কও। আহা, আমি কইলাম তো তুমারে, যাইতাম পারতাম না। কেনে যাইতে পারতায় না? বুঝো না কেনে? আমি কইছি, তুমি যুদি যাওয়ার ইচ্ছা থাকে, তে তুমি যাও না কেনে? আমারে যাইতেই অইবো, এমন কুনু কথা নাই। তুমি কেনে বুঝো না? তুমি যুদি যাও না, তে আমিও যাইতে পারতাম না। কেনে যাইতে পারতায় না? কেনে তুমি বুঝো না নি? আমার বাপর বাড়ি এলাকার যে মানুষ আছে, তারা মনে করে কিতা জানো নি? কিতা? যে আমার বাপর বাড়ির মাঝে তুমার কুনু লাগ আছে, এতে তুমি যাও না। ও, বুঝছি। মানে তুমার বাপর বাড়ির লগে আমার কুনু লাগ আছে, এর লাগি আমি যাই না। আসলে তো ইখান না। অবশ্য তুমি যেহেতু কইরায়, আর ইখানও ঠিক, বছর অইগেছে, এক বছর আগে গেছলাম। আচ্ছা যাও, কয়েকদিন বাদে বন্দর কাম-উম শেষ করিয়া একবার যাইমুনে। আচ্ছা, অখন আও, ঘরো আও, আমারে ভাত দেও, আমি আবার বন্দো যাইতাম। আও, আও, আও। আম্মা, কিতা গো, তুমি বুঝবে না, আমার কাছে। তুমি অনো বও। কেনে বেটি, তুই না থাকলে তো আমিও বুঝি রে, বুঝছি? এখন তো আমি আছি, তুমি বও, আমি বুঝাই দিরাম। আচ্ছা গো মাই, বও, ঠিক আছে। আব্বা কই গেলা? এখন আইলা না? না বেটি, আর আইতাম কিতা? মান সম্মান ইজ্জত কুন্তা আর রইল না। আচ্ছা, তার মানে ইতা বেগো করি কিতা নিছে? আমি কুন্তা বুঝলাম না। কিতা নিছে বেগো করি অততা? এর মানে লাকড়িও আরো কয়েক গাড়ি। তার মানে আর কিতা নিতা? অত বাড়ির যা ফয় ফসল আছিল সবতা নিছইন, অউ যে ফ্রিজো মাছ টাছ আছিল, অতা দুনিয়ার হকলতা নিছইন নাকি বেগো করিয়া। ইয়া গফুরের ওই মতলে জানো দামান, বুঝছো নি, বেশরম বেটার লাখান আর বেশরম মানুষ দুনিয়ার মাঝে নাই। আমিও ভাই যাইতে এলাম রোডে যা অবস্থা, আমার উসুর বেটা রিক্সা ভাড়া পর্যন্ত, ঠেলা ভাড়া পর্যন্ত বেটা আমার উসুর লইয়া গেল। অখন কিতা করবায়, বেটার লাগে তে দিবায় না নি? আব্বা, অউ কিতা কও তুমি? রিক্সা ভাড়া, ঠেলা ভাড়া, অতাও তুমার থাকি লইয়া গেছইন নি তাইন? কিতা কইতাম বেটি পুত তোরে কছাই। আমি দেখলাম বেটার কান্দর মাঝে বস্তা একটা। আমি কইলাম, "বেটা পুত, তে ইগুন তুমি রিক্সা দি লইয়া যাও না কেনে?" কয়, "বাবা, আমার কাছে রিক্সা ভাড়া নাই আব্বা, রিক্সা ভাড়া দেউক্কা।" অউ দিলাম রিক্সা ভাড়া। বাদে কয় আমারে, "ঠেলা ভাড়া দেউক্কা।" আমি কই, "ঠেলা দি তুমি কিতা করতায়?" কয়, "লাকড়ি নিতাম, হউর বাড়ির লাকড়ি জ্বালাইতে পারে যে আরাম, পেট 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 করে।" আচ্ছা দিলাম, দিলাম তারে ঠেলা ভাড়া। বাদে কয়, "না, তে পানির বস্তা দেও।" বাদে বেটা আমার আত তনে নিজেও লইয়া গেছে গিয়া পানির বস্তা। আমার যে শরম লাগছে বেটার ইতা ব্যবহারে, বুঝছো নি? তো দিছো তো, এত মাত মাতো কেনে? দিছো তো, তো দিছে, কিতা অইছে না? অউ হুনো সাহেবলা, আমারে যুদি বেটা ডাকিয়া নি আফের কইতো, "আব্বা, আমারে টেকা 500 দেও, 5000 দেও", তে তো আমি দিলাম নি। আমার লগে কে আছিল জানো নি? কে আছিল? আমরার গাঁওর মুরব্বি কামাল আর শরবত আলী এরা লগে, এরার মুখে দি আমি চাইতাম পারছি না, আমার যে শরম লাগছে, বুঝছো নি? ও আব্বা, অউ কিতা কও তুমি? ও বেটি। তান টেকার দরকার, তাইলে তো তুমারে আলগা ডাকিয়া নিয়া টেকা চাইতে পারতা। ইখান তো বড় কথা না, বেটা আমারে চাইছে না। কেনে বেটা রাস্তাত আমারে আলগা নিয়া চাইতো? বেটা যুদি টেকা দরকার আছে, তে তো তোর মারে কইলে অইতো, বা তোরে কইলে অইতো বেটা ভাই। এরে, বেটা আমারে কইতো কিতা, আমার কাছ থাকি নিছে বেটা। ঠেলা ভাড়া উড়াইতা বেটা আমার কাছ থাকি তো নিল। এখন বুঝো, এখন বুঝো আব্বা, তুমি তাইলে আমারে কুন ছেছরার কাছে বিয়া দিছো? অখন আর কিতা করবায় গো মাই? দিলাইছি তো দিলাইছি। অখন ইখান মাতিয়া তো আর সমাধান অইতো নায়। অখন ইতা লইয়া চিল্লাচিল্লি করার কুনু মানে আছে? হায় আল্লাহ, ও বাঁচতে বাঁচতে আমার কপালো অখানও রইছিল, বুঝছো নি? আনির বাসা খানি আর পাতলা ফুসা বিরানি, বুঝছো নি? কিতা মাততে কিতা অইতো, মাততে কিতা অইতো? লগে বেটাইন্তে আমারে কিলা শরম দিছে তুমি জানো নি? বা তার মাঝে আমি মাটি বাইটতাম, মাটি বাটতো আর আমি হামাইতাম। তখন অনো চিল্লাইতে চিল্লাইয়া কিতা অইতো? কও চাই নি? বেটার লগে মাততে তো লাভ অইতো নায়। মনের দুঃখ তো অন্তত ওকে ফুরির লগে আর ফুরির মার লগে মাততা দূর অইবো না নি কিছু? তখন হের লগে মাতার দরকার নাই। বই রও চুপ মারি, আর দেখো বেটা লীলা খেলা, বেটা কিতা পর্যন্ত করে। আমার অত বওয়ার টাইম নাই, আমি যাইতাম বারাইয়া আবার। অউ বিল একটা লইয়া মাতরাম, আমার যেটা বাদ দাও, পেটো ভুক লাগছে, এর লাগি বাড়িত আইছি, নাইলে আইলাম না। মাইনষে বাচ্চার বইয়া, অউ বিলের মাত মাততাম গিয়া। এমনে মানুষ উনুষ নাই, এনে আবার বিল কিতা লাগি মাততায়, কও চাই? মানুষ উনুষ নাই তো বিল তো আর লইছি না, মাতিয়া দেখি না। আচ্ছা উঠো, আর ভাত খাইলে আগে, পেটর ভুকে দম বারাই যায়। যাও। সব যন্ত্রণা ইয়া পরে আমার লাগে, বুঝছো নি? এই মানুষটার লাগি আমার আব্বা আম্মার সামনে বড় গলা করি কিচ্ছু করতাম পারি না। মান সম্মান আর কিচ্ছু রাখতাম না। দেখা দরকার আমার কইলা না। আমার থাকি নিছো তো নিছো, আবার রাস্তাত ফোন দেও আজকে। সামনে তুমি আজকে ফোন দেও। তুমারে যে আমি কিতা করমু। ইরন ভাই। কিতা বা? কিতা খালি মাত, কিতা অইছে? ইবার কিতা ডিসিশন নিলায়? বাক্কা মানুষ তো হুনলিছে, বিল আমরা নিরাম। আহা, তুমরা মাইনষর লগে কেনে গপ দেও, আর মাইনষরে হুনাও কেনে? হুনাইলে তো একটা বাড়ে নায় নানি কথায়। আরো ধরো টেপ টেপ মারবো অনো। তে নিতাম আছলাম কম দামে, অখন চড়া দামে লইতে অইবো। তোমাদের না আমি আগেও কইছি না, আমারে একটু চিন্তা ভাবনা করতে দেও। ইনো চিন্তা করার কিতা বা, সাহস করি লইলাই। হ্যাঁ, খালি তো লইলে অইতো নায় বা, বুঝা তো লইতে অইবো, চতুর্দিকে বুঝতে অইবো না। ও বুঝো রে বা, বুঝো, বুঝিয়া একটা ডিসিশনো যাও, কিলা লওয়া যায়। তে লওয়া যায় কিলা, তোমরা তো একেবারে গাওয়াত গরমাত কইরা সবরে হুনাইয়া ফালাইছো। আও। সুখটা মিটাইলা রে বা আমার লগে। আর কতদূর আটতাম তে? এরে, অউ জাগাত, বুঝছো নি? সব ছাগল অউ জাগাত কুটি দিছলাম। দেখো, একটাও ছাগল নাই, তুকাই একটারেও পাই না। ইনো কুটি দিলে তো নাই অওয়ার কথা না। দেখো তুমি আরো কুনু বায় দিছো না কিতা? ও দেখো, ও দেখো, ছাগল চুরার, ছাগল চুরার, ওটাই ছাগল চুরার। এই, এই, কি করে? আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। ও, ই তো চুমকির জামাই। ভাবি কিতা কররা? বালা আছইন নি? ইয়াল্লা, যে শরম পাইছইন। শরম পাইবা না নি? আচ্ছা, আপনে ই জঙ্গল থাকি বাইরইলা কেনে? জি না, জঙ্গল থাকি বারইছি না। তে? আমি তো অউ তাড়াতাড়ি যাইবার লাগি, হ্যাঁ। বুঝছইন নি? অউ কুনাকুনি রাস্তায় আইছি। ও, কুনাকুনি রাস্তায় আইছো? জি, জি। তে জঙ্গলে তো সাপ উপ থাকতো পারে। ভাইসাব, হ্যাঁ। আমারে সাপে মারতো নায়, বুঝছইন নি? আচ্ছা। সাপ বুঝছি, তে আমারে চিনইন। তারা জানে আমি আমার হউর বাড়ি যাইতাম, বুঝছইন নি? ভাবি ঠিক নায় নি? আপনার হাসি যে সুন্দর। না, আসলে ভাবির হাসি যে সুন্দর। অউ হউর বাড়ি যাইতাম, বুঝছইন নি ভাই? মেইন রাস্তা বায় গেলে দেরি অই যিবো। অউ কুনাকুনি ছুটি গেছি আরি। হউর বাড়ি যাইতা বালা কথা। তো তাড়াহুড়া কেনে তে? ওই ভাই, ইখান তো ঠিক। হয়। ই কথা কইয়া আর আমার দুখ তুলইন না জানো ভাইসাব, বুঝছইন নি? আমার মাইজিয়ে কি তাড়াহুড়া করিয়া, বুঝছইন নি? আমারে ফোন দিয়া বাড়িত নিলা। বাড়িত নিয়া পারইন নি আমারে ফান কচুর দিয়া ভাত দিতা, ফান কচুর তরকারি দিয়া, হ্যাঁ? অউ আমি ইতা ফালাইয়া, বুঝছইন নি? কুনাকুনি রাস্তায় আইছি, অউ হউর বাড়ি যাওয়ার লাগি। ও, বুঝছি, বুঝছি। হউর বাড়িত মানষে গেলে তো একটু বালা মন্দ খাওয়ায়, না নি? জি, জি, জি। একবারে একুরেট কথা কইছইন আপনে। হ্যাঁ। আর আমার যে হউর হড়ি, বুঝছইন নি? হ্যাঁ। আমারে খুব মায়া করইন। তারা আমি গেলে একবারে বাজারর বড় মাছ, বড় মুরুগ, বুঝছইন নি? বাছি বাছি আনইন। আর আমারও তো একটু হায়া শরম একটু কম আর কি। আমি খুজিয়াও খাইলাই, বুঝছইন নি? যেটা আমার ভালা লাগে, আমি খুজিয়াও দিলাই, তারাও দেইন। আর তারার মায়া, বুঝছইন নি? আমি ওই যে খাওয়াইন না নি, তারার মায়াত পড়ি গেছি আমি। বাড়িত গিয়া মায়া ভুলতাম, খানির মায়াটা ভুলতাম পারি না। অউ গেলেউ দৌড় মারি আই অই। ওই, ওই, চাচিও ইখান কইছইন, তান দামান যে বেশরম। ভাবি, কিলা জানি একটা সেফটি পিনর খুচা মারি দিলা। অসুবিধা নাই, যেখান কইছইন ইখান কিন্তু মিছা নায়, হাছাউ। না, হিরণ মিয়ার দামান্দ হিসাবে অউ এলাকাত তুমার একটা সুনাম আছেও। অবশ্য সুনামটা কিতা আমি কইতাম পারলাম না, কারণ সম্পর্কে তো আমি তুমার সম্বন্ধী। ও কিতা কইন ভাইসাব, সুনাম? অউ তো আমরার গাঁওর, বুঝছইন নি, একটা মানষেও আমারে দাম দেয় না, হকলটি কইন আমারে চেচা। হউর বাড়িত আমার যেহেতু একটা সুনাম আছে, তো তখন তো আমার আরো ভালা অইয়া চলা লাগবো, না কিতা কইন? অয়, ই তো ভালা অইয়া চলতায়। আচ্ছা, আমারে একটা কথা কও চাই। জি, কউক্কা। অউ 2 দিন আগে গেলায়, আর অখন যে আবার আইলায়, কিলা লাগে না নি ব্যাপারটা? হ্যাঁ, ভাইসাব, হ্যাঁ। কিলা লাগতো আবার? এখান কথা আছে না নি? হ্যাঁ। অউ যে মানষে কইন, হড়ি কুনুদিন আপন অয় না। হ্যাঁ। আমি অউ জিনিসটারে মিথ্যা প্রমাণিত করার লাগি, বুঝছো নি, হউর বাড়ি আই। হউর বাড়ি আওয়া যাওয়া তো বড় কথা, বুঝছো নি? হ্যাঁ। খাওয়া কুন্তাও নায়। আসলে অইলো আওয়া যাওয়া, অউ যে সম্পর্ক রাখা, ওটা অইলো বড় কথা। আর আমার আম্মায়, বুঝছইন নি? হ্যাঁ। আমারে দেখতেও পারইন না। বাড়িত গেলে খালি রে পুত কামো যা, কামো যা, কামো যা, খা কমাইয়া, খা কমাইয়া, এই একটা সমস্যা। আর আমার হউর বাড়ি আইলে মাশাআল্লাহ, আমার হড়িয়ে আমারে একবারে অউ ফ্যানর তলে বওয়াইবা, একবারে ফ্যানর তলে বওয়াইবা, ফ্যানর তলে বওয়াইয়া একবারে ডেগ হকলটি আমার সামনে আনে, "পুত রে, তুমার কিতা লাগে লইয়া খাও", তাইন লইয়া দিবা, আমার হউরেও মাঝে মাঝে লইয়া দেইন। আর আমার বউর কথা আর কিতা কইতাম, বউয়ে তো একবারে মাঝে মাঝে যদি, বুঝছইন নি, হ্যাঁ। আমার একটু সমস্যা অয়, মানে খাইতে অসুবিধা অয়, নিজ হাতে খাওয়াইয়া দিলায়। আচ্ছা। আমি প্রমাণ করতাম চাই, হ্যাঁ। বুঝছইন নি? হ্যাঁ। আমার হড়িয়ে কত মায়া করইন আমারে। অউ যে মানষে কইন হড়ি কুনুদিন আপন অয় না, ই জিনিসটারে আমি প্রমাণ করতাম যে আক্কেল আলীর হড়িও আপন। আচ্ছা, আচ্ছা। তে অবশ্য তুমার কথাত যুক্তি আছে। জি, জি। দেখছো নি, দুলাভাই কিলা তান হউরর বাড়ি ঘন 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 যাইন। তুমি তো যাও না ডরাইয়াও। দূর। আপনারা কিতা তুকাইরা? ও তো ছাগল তুকাইরাম। আমার কুনাকুনি আইয়া লাভ অইলো কিতাতে? দেরি অই গেল। ভাইসাব, আপনারা ছাগল আপনারা তুকাউক্কা, বুঝছইন নি? আমার আসলে মাতিয়া বাক্কা সময় লেট অই গেল। যাই গিয়া, আসসালামু আলাইকুম। যাও, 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 যাও। তুমার মনে অয় খিদাও লাগি গেছে। অতক্ষণ বটর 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 করছো। এরে, অন ছাগল কুনানো তুকাইতা? ছাগল পরে তুকাইমু। তুমি হউর বাড়িত যাইতে অত ডরাও কেনে? হি বেটা যখন ঘন ঘন আইতো পারে, তে তুমি গেলে কিতা? সমস্যা আছে। গেলে কিতা কইও না। হে অইছে অউ এলাকার বেশরম একটা দামান, আর আমার শরম লজ্জা আছে। অন ছাগল তুকাইতায় নি, কুনানো তুকাইতায় অখান কও। কুনানো আবার তুকাইতা? তে আও, দেখি, চিপা চাপাত আছে নি, আও, আও, আও। আচ্ছা ভাই ইরন ভাই, এখন বিলর বিষয় কিতা সিদ্ধান্ত নিলায়? সিদ্ধান্ত নিতাম রে বা, আমার তো বড় খিয়াল আছিল আগে বিল নিতাম। অখন আচ্ছা হুনো, আমি কই তুমাতানরে, বিল কুনুদিন খাইছো নি? যুদি খাইয়া থাকো তে কইতা পারবা যে বিলো কতখান মেশকত লাগে। অউ কাটা দেও, অউ চকিদার রাখো, চকিদার তো আর এগু দুগু রাখলে অয় না, কত বড় বিল, চাইর পাঁচটা চকিদার লাগে। অগে মাছ মাইরা নিবোগি, আরোগে নিবো মাছ মাইরা, ইতা দেখতে অইবো না নি? ইতা বড় ঝামেলা রে বা, বড় ঝামেলা। বুঝলাম বা ইরন ভাই, বিল রাখলে কষ্ট অইবো, ঝামেলা অইবো, ঠিক আছে, আমরা কষ্ট করতে তো রাজি। অখন রাখতায় কি রাখতায় না, অগুর সিদ্ধান্ত দেও। ও বা ইরন ভাই, তে মতামত জানাইলাও। মতামত কিতা জানাইতাম, অউ তো আমি দুদিলামি কররাম রে বা, অখন কিতা করতাম? এর মাঝে তো গাঁওয়ালি ব্যাপারও আছে, অউগার অগিয়ে আইয়া দাবি করিলায়, হউগার অগিয়ে আইয়া দাবি করিলায়, মাছ মারাত লামি যায়, তো কত বিচার আচার কততা। না, ইখান বুঝছি, বিল খাইতে অইলে একটু ঝামেলা সামলাই লাগবো। অখন যুদি আমরা না নেই বা, তফুর আলীও নি বিল নিবোগি, অতার লাগিন তুমারে বারবার কইরাম, কিতা করতায় একটা ডিসিশন জানাও। ও বা ইরন ভাই, তফুর আলীয়ে যুদি বিল নেয়গি, তাইলে আমরার মান সম্মান থাকবো নি? হকলে জানে যে বিল ইবার আমরা নিমু। কিতা কইলে? তফুর আলীয়ে বিল নিতোগি? এত বড় সাহস তার! আমি যুদি বিল নাও নেই, তবু তফুর আলীয়ে বিল নিতো পারতো নায়। আর নিতাম আছলাম না তো বিল। হুনো বা, ইবার বিল আমিও লইমু। সাফ সাফ জানাইলাম, বিল আমি নিমু। ইরন ভাই, তুমার কও কিতা বা? আমরা দেখি তুমি বাদ দিলাইলায়। না, না, হুনো, দেখ আমার ভাইর কথা। তুমরারে বাদ দিলাইমু কিলা ভাই? ইটা একটা কথার কথা কইলাম, বিল তো আমরা নিমু। ও, আচ্ছা। আমরা বিল নিমু, অখন এক মাত মাতো হুনো। ওই ইরন চাচা, অনো কিতা করো বা? কিতা বা? বাজারো যাও। বাজারো? অয়, অয়। বাজারো কেনে? ই কিতা কও? তুমার দামান নু আইয়া বওয়াত। ই কিতা বাবা? দামান আইয়া বওয়াত, দামান নু? ও কাইল আইয়া গেল বা বেটা। অয়, অয়, আমরাও দেখলাম, বস্তা ভরি জিনিসপত্র লইয়া গেল। পাড়াও তো দিয়া দিলা, আর লগে লাকড়িও লইয়া গেল। ও আচ্ছা, আচ্ছা, তে তুমিও তারে খাওয়াই খাওয়াই লকম বাড়াইরায় না নি? ওই চাচা, দেখউক্কা আরো কুন্তানি নিবার লাগি আইছে। নিতে তো আর কম নেন না গো মাই, আর কিতা নিতো কও চাই? চাচাজি, এখন নেওয়ার লাগি আইছে না, খাওয়ার লাগি আইছে। ই কিতা কও গো মাই, খাওয়ার লাগি আইছে? ইখান তুমি জানলায় কিলা? চাচাজি, আমরা নি ছাগল তুকানিত বারাইছলাম, আখতা দেখি জঙ্গল থাকি আপনার দামান্দে বারাইছে। আমরা তো মনো করছি চুর, অখন দেখি আপনার দামান। অখন কইলাম, "কই থাকি আইছো?" কয়, "বাড়ি থাকি আইছি, হউর বাড়িত যাইতো।" তার মায়ে বলে তারে পান কচু দি ভাত দিছে, এরলাগি হে চুক করি আইছে আপনার বাড়িত ভালা মন্দ খাওয়াত। ইয়া আল্লাহ, ইলা বেশরম দামান তো আমার গাঁওত একটাও নাই বা, হ্যাঁ? জি চাচা, এরলাগিও কইরাম তাড়াতাড়ি বাজারো যাউক্কা, গিয়া মাছ মাংস আনউক্কা। বিচারা যেহেতু খাওয়ার লোভে আইছে, তে ভালা মন্দ খাওয়াইতা না নি? জি অয় চাচা, চাচিরে কইও মজা করি রাইন্দা খাওয়াইতা, তাইলে আর হউর বাড়ি ছাড়তা নায়, ঘন ঘন আইবা। অয়, অয় চাচা, তে যাইরাম গি চাচা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বা কামাল ভাই, হ্যাঁ? তে আমি যাইগি রে বা বাড়িত অখন। আমার দামান বুলে আইছে কিতার লাগি, পরে মাতমুনে বিলর ব্যাপারে। আর বিল তো আর ওকেও আছে, কুনু অসুবিধা নাই। তে যাইগি আমি অখন। আচ্ছা, আচ্ছা, যাও, যাও ভাই, যাও। দেখো বা, কত বড় বেশরম, চিন্তা করো। দামান পাইছলা রে ইরন ভাই। ও বা, তে আর আমরা বইয়া কিতা করতাম? চলো। আটো। আসসালামু আলাইকুম, আম্মা। ওয়ালাইকুম সালাম। সালাম না রে, সালাম না। সালাম না, দোয়া আছে। এ কিতা বেটা দামান, তুমি আখতা দূরে কুয়াই দিয়া আইলা? ও বাড়িত গেছলাম কিনা রে আম্মা? গিয়া হিনর মন টিকের না, বুঝছইন নি? বন কুনাকুনি আইছি আম্মা। বাদে যদি লেট অই যায়, অতার লাগিয়া। ও বেটা, বন কুনাকুনি আওয়ার দরকার আছিল কিতা রে পুত? আস্তে আস্তে আইলে তো অইলো নে। জি না আম্মা, অউ যে মাদানে যে রানছইন না নি, যদি বেশি লেট করি আই, তে মাদানর রান্দা ইগুন ঠান্ডা অই যাইবো, ভাত তরকারি ঠান্ডা অই যাইবো, খাইয়া মজা পাইতাম নায়। আর যদি বেশি লেট করিলাই, বুঝছইন নি, তে তো দুপুরর খানি পাইতাম নায়, আপনারা খাইলিবা, অতার লাগি আম্মা বন কুনাকুনি করি আইছি। আচ্ছা রে পুত, আইছো যখন তে ভালা করছো। জি আম্মা, আমি জানি কেন আমি ভালা করছি। আচ্ছা রে পুত, কি অইছে? তুমার মায়ে যে বেটা ফোন দিয়া তুমারে নিলা, কইলা জরুরি মাত কিতা তুমার লগে, হি? তো তুমি দুই দিনও থাকলায় না, আবার আইলায়, কিতা লাগিল? ইখান আর কইন না যেন আম্মা, বুঝছইন নি? আম্মা আমারে অত জলদি দিয়া কেনে ফোন করি জানইন নি? কাম করতাম, বুঝছইন নি? এমন একটা ব্যবহার আমার লগে করছইন। ও বেটা, বাড়ির কাম করতে, এনো কান্দার কিতা আছে রে পুত? বাড়ির কাম নায় গো আম্মা। বাড়ির কাম ওটা। তাইন আমারে কইন বন্ধু যাইতাম কামো, অমুকর বাড়ি যাইতাম, অমুকর বাড়ি যাইতাম। ইটা আমার পক্ষে সম্ভব নায়, বুঝছইন নি? আর আমারে অইলো মাদানে খানি দিছইন না নি আম্মা। মাদানে খানি দিলে যে ফেন কচু, ফেন কচু দি আমারে খানি দিছইন, আমার গলাত খাওয়াইতো আম্মা, বুঝছইন নি? আমি খাইছি না। একটা জিনিস আমি বুঝাইতাম পারি না কেউরে, বুঝছইন নি? আমার আম্মায় তো খালি আমারে পেটর ধরছইন, নাইলে কুনু মায়া করইন না। আসল মায়া তো আপনে আমারে করইন, বুঝছইন নি? আপনে আমার মা অইতা আছলা, বুঝছইন নি? আর তাইন হরি অইতা আছলা। আমার কান্দো না তো গো। এ? ও বেটা, আইছইন বেটি। তুমি? তুমি আখতা, তুমি না একটু আগে আমার লগে ফোনে মাতলা। আইবা তো কইলায় না। কই, সেরা ফেরাই জানি। কিতা প্রাইজ? সেরা ফেরাই দিলাম তোমারে। সেরা প্রাইজ না, সারপ্রাইজ। ও, ওটা দিলাম বালা। ও, ফোনে যদি কই দিতাম, তাহলে তো তুমি জানিলে আমি আটটা কিলা। আইয়া আটটা ওই যে বট্টালি বললাম না, আমি গাছ থাকি। ওই যে আমাদের বট্টালি বলতো না নি। ওই আমি তো না পাই এখন বট্টালি। তুমি খুশি হইছো না নি, আমি যে আইছি? অয়, আমরা যে খুশি হইছি। আচ্ছা, এরে, আমার কও চাই, 2 দিনে কি আর কিতা বাড়িত থাকতে পারছো না নি? ও বেটা, তুমি যে ইখানো আইছো, তোমার মায়ে জানইন নি বেটা? তোমার মারে কইয়া অইয়া আইছো নিতে? মায়ে আবার কিতা কইতা? আমি আগেও কইলাম না নি, আপনেউ আমার আসল মা। তাইন তো খালি পেটো ধরছইন, বুঝছইন নি? মায়া অইয়া তো সবতা আপনেউ আমারে বেশি করইন। মানষে একটা কথা কইন না নি, হরি কুনুদিন মা অইতে পারে না। আমি ওগু প্রমাণ করি ছাড়মু, বুঝছইন নি? হরিও মা অইতা পারইন। আসল মা, তাইন তো মায়াও করইন না, তাইন কুনু কামরও নায়। আপনে আমার আসল মা, আপনে আমার হরি, আপনেউ হকলতা। অইছে রে বাবা, বুঝছি। ও বেটি, তুই বেটারে লইয়া ঘরো যা। আর ঘরো আও। আচ্ছা, আচ্ছা, আম্মা। আম্মা, আরেকটা কথা। ওই যে আমি যে ইবার আইছি, বুঝছইন নি? আমারে 1 মাসর আগে যাওয়ার কথা কইন না, হ্যাঁ? আচ্ছা রে পুত, 1 মাস না, 1 বছরও থাকিয়া যাইও রে পুত, কুনু সমস্যা নাই। জি, আচ্ছা, আম্মা। ঘরো আও। আম্মা, আম্মা, 1 মিনিট, আম্মা, আরো কথা কই। আল্লাহ, আবার কিতা বেটা? আর আম্মা, আমার আম্মা যদি ফোন দেন না নি, তে আপনে দয়া করি ফোনটা ধরবা না, বুঝছইন নি? আমিও ধরতাম না। ই কি জাতর মাত বেটা, তোমার উল্টা পাল্টা মাত, পাগলামি সাগলামি মাত মাতো। যা বেটা, বেটা, যা, যা। ধরো না, ধরো, আম্মা, ধরো না। কি জাত মাত? আমার মান সম্মান কিচ্ছু রাখে না। কি? আও খুশি, আও। অনুভব। গো ভাই, গো ভাই, গো। সুযোগ, সুযোগ। তুমি আমার মান সম্মান কিচ্ছু রাখছো না আমার বাপর বাড়ি। তোমার অত বেহায়া আছে আমরা কিতা লাগি? হ্যাঁ? কিতা করছি আমি? আবার জিজ্ঞেস, তুমি 2 দিন হইছে না গেছো, দুইটা দিন কিতা থাকতে পারছো না? ইয়াল্লা, হউর বাড়ির মায়া, এর মাঝে তুমিও ন রইছো, তোমার মায়া বুলি আমি কেমনে থাকতাম? আমি না নি রাইত ঘুমাইছিলাম, কিন্তু তুমি হিনা আমার ঘুম আসে না। ঘুম আসে না, বইয়া মাত শেষ করো। মাত আর কিতা শেষ করতাম? এক কাম করো, যাও তাড়াতাড়ি ভাত লও, আমি তো খাইয়া আইছি না বাড়িত, আম্মায় খানিত বয়াইছে, আমি হন থাকি ভাগিয়া আইছি। হউর বাড়িত আইবায় কিতা পেট আতো করিয়া লইয়া আইছো নি? না, না। তোমার কিতা লজ্জা শরম বলতে কিচ্ছু নাই? ও যে বেল্লারি আইও, আইবার সময় কিতা আতর করিয়া কিচ্ছু আনা লাগে না নি? ইয়া আল্লাহ, ও কথা তুমি মনো করছো নি? আমি আনতাম আছলাম তো। এরে, দোকানো গেছি না নি আনার লাগি, গিয়া চিন্তা করলাম যে আমার তো হুরু হালাও নাই, হালিও নাই, আমরারও ডেমাডেমি নাই। ও চিন্তা করলাম, কার লাগি আনতাম? আনিয়া হুদাউ ফ্রিজো রাখবায়, নষ্ট অইবো, অপচয় করার দরকার আছে নি? ওটার লাগি আনছি না। অপচয় না নি? তুমি যে ডেং ডেঙাইয়াও, আশেপাশে বাড়িত তো চাচিন্তে দেখইন তুমি যাও, খালি আতে যে ডেং ডেঙাইয়াও, আর যাইবার সময় যে বস্তা ভরিয়া লইয়া যাও। আচ্ছা, চিন্তা করো, একটা বার চিন্তা করো চাই, আমার বাপর মান সম্মানটা কই যায়? এরে, তুমি কিতা কইলায় বুঝলাম না। চাচি, চাচা, এরা তো মুরব্বি মানুষ, এরা কিতা চলকেট খাইবা নি? ওই যে কিতা, ওই যে ইয়ো, ওটা খাইবা নি তারা, লেমন জুস, ওটা খাইবা নি তারা? আল্লাহ, তুমি আমারে তুলিয়া নাও। এরে, কই যাইতায় চাইরা যাইবায়, আগে ভাতটা দিয়া যাও, পেটো খুব ভুক লাগছে। চিনো, খালি খানি আর ঘুমানি, আর তো কিচ্ছু পারো না। আর কিতা কইলে? Lemon juice, lemon juice আনা যিতায় কিতা লাগি? তোমার আতো কিতা মিষ্টি উঠে না, ফলমূল উঠে না? আব্বা আম্মা বয়স্ক মানুষ, তারার লাগি কিতা ফাঙ্গো উঠে না নি তোমার? কিতা কইলায় মিষ্টি? ও মিষ্টির কথা তুমি কইরায় নি? হায়রে, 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 হায়রে। তোমার বুদ্ধি একবারেও নাই। এরে, ই বয়সো যদি আম্মা আব্বারে মিষ্টি খাওয়াও, তে তারার যে ডায়াবেটিক্স অইবো, ইখান বুঝরায় নি? আর ওই যে ফলমূলর কথা কইলায়, তোমার তো ধারণাও নাই গো। ফলমূল ইতা ফলমূল নি, ইতা আস্তা বিষ, বিষ। বিষ মানে কিতা বুঝো না নি? ফরমালিন। এখান কথা মনো হয়, তোমারে যে একদিন আমি রাইত মায়া করি একটা কমলা আনছিলাম তোমার লাগি, মনো আছে নি? আর রাইতে তুমি খাইছলায়, খাওয়ার বাদে তোমার পেটো বেদনা ধরছিল না নি? ধরছিল নি? কেনে ধরছিল? এই ফরমালিন, ফরমালিনর কারণে ধরছে। আর তো কইলায় গুয়া পান। ওই দেখো, আমি গুয়া খাইয়া আমার দাঁত আগে, অগু একবারে বিটটা পাই গেছে, মানে পড়ি গেছে। কিন্তু আব্বা আম্মার দাঁতগু দেখছি, বুঝছো নি? দুজনর দাঁত অখনো টাটকা রইছে। তুমি চাও নি, তারার ও বয়সর দাঁত পড়ি দিত, আর তারা খালি বাবারে চাবাইয়া আনিয়া ভিতরে খাইতা। দেখো, আমি তারার দামান, আমি তারার লগে দুশমনি করতাম চাই না, ওটার লাগি ইতা আনি না। আল্লাহর ওয়াস্তে তোমার লেকচারটা আর বন্ধ করো। লেকচারটা আর বন্ধ করো। বাদ দিলাম। আমি জানি তো, আমি জানি তোমারে কিচ্ছু একটা কইয়া হারলে একটা না একটা বাহানা দেখাইবা, একটা না একটা বাহানা দেখাইবা। কিতার লাগি? কও চাই কিতার লাগি? বাদ দিলাম গিয়া। তুমি যে লেজারত, তোমার যে হায়া শরম বলতে কিচ্ছু নাই। ওটার লাগি খালি মানে স্কোপ তুকাও, কিলান একটা পর একটা ফোন দিয়া আটো, যাতে আমার কথাটা এড়াইয়া যাওয়া যায়। যেছা তাও কও, আমারে আগে যেটা বাদ দিলাম। পারবা তো, বাচ্চাটা গিলতায়, নাদানো রাখা খালি গিলতায়। বেশরম কোনানো। দিলাম। কও, কও, বেশরম কও, আস্তা গাঁওর মানষে জানে নি, আস্তা ইউনিয়নর মানষে জানে নি, আক্কেল আলী শরম নাই, আক্কেল আলী বেশরম। আর বউয়ে কইলে কিতা অইবো, কুনু সমস্যা নাই। এরে, ইয়ে করিও, ও তরকারি যতটা আছে, হক্কলটি টেবুলো লও, ফ্রিজো দেখো, আম্মায় কুনটা থইছইন নি আমার লাগি, অগুনটা বার করো, বার করিয়া গরম করি ফ্রিজো দেও, আমি আত মুখ ধুইয়া আইলাম। যাই, আত মুখ কান ধুইয়া খানির টেবুলো যাই। ইস, হউর বাড়ির খানি রে। এরে, কই গেলায়? হুনরায় নি? ও ভাই, আও। ইস, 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 ইস। কিতা অইছে? ইখান চিল্লাইরা কেনে? হ্যাঁ? চিল্লাইরাম কেনে? আমার বেশরম দামান বুলে আবার আইছইন। আইছইন তো বেটা, তে কিতা অইছে অখন? আইছইন তো বেটা, ও তো সুজা সাজা কইলে আইছইন তো বেটা, কিন্তু এরে হুনো, ইগুরে তো অত লালচ দিও না, লালচ দিলে কিন্তু পরে পস্তাইবায়। পরে পস্তাইতাম, তখন বেটা আইলে আমি জুরে বিদায় করিতাম পারবো নি, হি? কি জাত মাত মাতো? ডাইরেক্ট না কইয়া ইনডাইরেক্ট তো কওয়া যায়। এ বেটা যে শেষরা, বেটা ডাইরেক্ট আর ইনডাইরেক্ট কুনুটাই বেটায় বুঝে না। অখন তো বুঝছো আমি কিতার লাগি কইলাম, মান সম্মান ইজ্জত কুনটা বাঁচতো নায়, বুঝছো নি? তো কুনটা বাঁচতো না, তখন করতা কিতা? আমারে কও, হ্যাঁ? বাজে কথা। বেটারে তুমি ও কথা কও। বেটার টেকা যতটা লাগে, যেটা লাগে, বেটা লইয়া যাউক, বেটা আমার বাড়িখানো আয় না তো। আমি ইতা কইতাম পারতাম না। দামান তো একলা খালি আমার নায়, তুমারও তো লাগে। তুমি কও না রে, বেটার লগে তুমি তো পরিষ্কার মাতলে অয় না নি। বেটার সামনে মাততাম কিতা? আমি এখান মাততাম লাগে, বেটা আরো 10খান মাতিয়া বলে বুঝাই দেয়। তে তুমারে যখন বেটায় 10খান মাতিয়া বুঝাইলায়, তে আমারে কিতা বেটায় 10খান মাতিয়া বুঝায় না? ইখানটা বুঝলাম না, বেটা কুনখানো কিতা মাততো, ইখানটা বেটার মাথাত নাই। আমি যদি মানুষ লইয়া বওয়াত থাকি, ও বেটা গিয়া আরম্ভ করি দিবো বেটাটা। হুনো, ভুলেও ভুল অইছে, বালা করি যাচাই বাছাই করার দরকার আছিল, বুঝছো নি, বেটার সম্বন্ধে। যাচাই বাছাই কুনতা না করিয়া একবারে শর্টকাটে যে শেষ করছো, অখন অউ জ্বালা ভোগ করো। এরে হুনো, আমি একটা কথা কই তুমারে, 2 দিন অইলো না বেটা গেলো, আইজ আবার আইলো কিতার লাগি? আমি তো কুনতা বুঝলাম না। বুঝো না নি, বেটা অইলো কামচুর, বুঝছো নি? বেটার অইলো খালি পাইতো আর খাইতো, মজার মজার খানি খাইতো আর ঘুমাইতো আর আরাম-আয়েশ করতো। তে বেটা বাড়িত করে না কেনে? আরাম-আয়েশ করতো বাড়িত করে না কেনে? মজার মজার খাইতো বাড়িত খায় না কেনে? বাড়িত আরাম-আয়েশ করতে পারবো নি? বিয়াইন যে গরম, আর বিয়াইন দেখছইন, তানরে মজার মজার রান্ধিয়া খালি আনিয়া খাওয়াইতা। তো অখন আমরার অনো আইয়া আরো আমরারে অলা খালি ইজ্জত মারতো নায় নি? খাওয়া তো বড় কথা নায়, আওয়া তো বড় কথা নায়, বড় কথা অইতো খালি ইজ্জত মারাটা, বুঝছো নি? তখন আমি কিতা করতাম, কও চাই, কি জ্বালার মাঝে আমি পড়লাম, হি? দামানরে তো তুমি কইতায় পারো, খালি আমার কিতা লাগি ইতা লইয়া তুমি gain gain gain. অখন আমি তুমার লগে মাততাম না, তে কার লগে মাততাম, কও চাই? আর কেউ মাতরা আছে নি? তে তুমি আমার লগে মাততায় না নি, আমি কার লগে মাততাম, অখান তো আমারে জরা বুঝাও চাই। বিশ্বাস করো, আমার জানের উপরে উঠি গেছে। আমি বহু মানুষ দেখছি, কিন্তু ই বেটার লাখান কুনু মানুষ আমি দেখছি না। আমার কিতা খারাপ লাগে না নি? অখন আমি কিতা করমু, দামান কুটুমি, কিনি মিনি খাইয়া সহ্য করতাম। আচ্ছা হুনো, অখন বেটা কই? কই গেছে? ঘরো নি না বারাইয়া গেছে? কই আবার? ঘরো আছইন বেটা, খাওয়ার। আইও বেটা খানিত লাগি গেছে নি? অয়। ইয়া গফুরের রহিম। এরে হুনো, আমি তুমারে এক কথা কই, এমনে তো আর কইতাম পারতাম নায়। অউ যে মাইনষে কইছিল না নি, যারে মারতাম আতে, তারে মারমু ভাতে। আইজ তনে তুমি এক কাম করবায়, আলু চাটনি আর ডাইল, মাছ, মাংস কিচ্ছু চলতো নায় আমার ঘরো। আমি বাজার হাটও করতাম নায়। যেতা ফ্রিজো আছে, তালা মারি রাখি দিবায়। ই কি জাতর মাত মাতো, হি? অখন বেটার লাগি কিতা আমরা খাইতাম না নি? আহা, আমরা খাই, বেটারে যদি আমি যেখান কইছি তুমি অখান করো। যদি বেটার গুস্তি নি বাঁচতে চাও, তে আমি যেলা কইছি অলা চলো তুমি। দেখবায় কিতা অয় না অয়, পরে বুঝবায় না আমার কথা। আমি কিতার লাগি ইখান কইলাম। হুনো, ইতা করা ঠিক অইতো নায়। দামান কুটুম হউর বাড়ি আইছে, বালা মন্দ খাইতো, বুঝছো নি? আমরা যদি বেটারে বালা মন্দ খাওয়াইয়া না দেই, তে ফুরি গুতারাও খুঁটা দিবো, বুঝছো নি? আমরার বাড়ির বদনাম অইবো। আর বিয়াইনে হুনলেও তো সপ্তাহ বাদে বিয়াইনর ফুয়া। বিচারিও তো মনে মনে খারাপ পাইবা না নি, কও চাই। হ্যাঁ, ইখান তো আমি বুঝি, বালা খাউক, থাকুক, আমার তো কুনু আপত্তি নাই। আপত্তিটা তো অইছে বারে, অউ তো বারাইবো, বারে ইগা দোকান তনে বাকি আনবো, তো অগুর গেছে টেকা খুঁজবো, অগুর গেছে টেকা খুঁজবো, টেকা যদি দেয় না, তে তো লম্বা লম্বা মাতবো, কততা দেখাইবো, কইবো, "জানোস নি, আমি কে, আমি অউ হিরণ মিয়ার দামান", অতা না, কততা যে তুমারে আমি কইতাম, বারে আনলে যে কত মাইনষে আমারে বিচার দেয়। আমরা হকলেও তো জানি বেটা বেশরম, বেটার কুনু শরম লজ্জা আছে নি, কও চাই? তো বেটা বেশরম অইলো করি, এর লাগি আমার ইজ্জত মারি দিতো নি, হ্যাঁ? ইতা কি জাতি মাত মাতো? এরে হুনো, আমার মাথাত আরোকটা বুদ্ধি আইছে। বেটায় যখন কাম ধরায়, তে আমি বিল রাখি। বিল রাখলে তো আমার মানুষ একজনর দরকার নায় নি। অউ বেটারে কইমু, "তুমি বিলো যাও, বিলো দেখাশুনা করো, মাছ টাছ যেতা আছে মাইনষরে, অউ ঘটনা শুনবো, দেখবায় নে এমনেউ কাম ধরাইয়া বাঁধবো।" কিতা মাত মাতো তুমি? নি বাড়ির বদনাম বার করার লাগি তুমি অখন খাড়া অইছো না কিতা? বাড়ির ইজ্জত যাইতো না, আমি কুনতা বুঝলাম না। বাড়ির ইজ্জত যাইবো না নি? কুন দেশো আছে নি? হউর বাড়ি আইয়া দামান অকলে কাম করইন। আহা, এমনে তো আমার বেটায় ইজ্জত সম্মান সব তো মারিলা। তে বেটারে আমি কৌশলে বিদায় করমু। আমি দামান কুটুম তো, আমি কুনতা কইতাম পারতাম নায়। কিলা কইমু? "ও বেটা, তুমি আমার বাড়িত আইও না।" তুমার যা জানে করে শোনা, তুমি তা করো। আমার এর লাগি তো আমি কৌশল অবলম্বন